Hello everyone, welcome back to my channel Tech Edu for you. Today we are going to discuss about the CSS border property in this video, and thank you guys for supporting me by subscribing my channel. Thank you so much. If you are watching for the first time, please like and share to your friends. Next, these are the agenda for today's concept: CSS border style, CSS border width, color, individual spaces, how the shorthand properties of the borders can be applied to the CSS. These are the border properties, border styles we have in the CSS, and we can go with the, you can allow these any one of the properties like dotted, dashed, solid, double, groove, ridge, inset, outside, none, hidden, and you can add the borders to the any tables, any such type, any paragraph, any content, whatever the placed in the documents, etc. But you need not to specify the borders too. You can remove the borders by, you can hide the borders, etc. Border property, border style colon none refers to the, it defines the no border. Border style colon hidden, it refers to the hidden borders. Likewise, you can go with the borders. These border style property can have the 1 to 4 values. Those are nothing but the top border, right border, bottom border and left border. You can specify these 4 values in a border property. Next, we are moving with the example of the border property. For, I am applying for the paragraph over here, so that's why I have placed the p dot dotted. I have declared the class name as the dotted. I have declared the class name as the dashed, solid, double, groove, ridge, inset, outset, none, hidden, mix. Likewise, I have declared these type of class names, and I have whatever these styles should be applied to these particular paragraphs. Whatever the class name, ante manamu oka paragraph ki class name, e class name ekkadaithe ichunnamo aa class name ki ee style anedi apply avvali, a particular paragraph ki ee style anedi apply avvali. Okoka paragraph lo nenu em rasanu, first dotted class pettina paragraph lo borders anedi dotted ga ravali antunna. Ikkada border style em chesanu, dotted lagundi lopala kuda dotted border anundi, chudandi dotted border. This is the dotted border. Dotted border a particular paragraph ki display ayindi. Next paragraph lo em chesanu, dashed border ani cheppesi pettanu anamata. Idigondi dashed border anedi print ayindi. Next solid border ani pettanu, ante solid line anedi print ayindi. Double border ani pettanu, double line anedi print avutundi. Next groove border ani pettanu, groove border chudandi, groove border anedi display ayindi. Ridge border ani pettinappudu ridge border anedi display ayindi. Inside border annappudu inside border anedi, outside border anedi display ayindi. No border annappudu border same, hidden borders annappudu kuda border same raavu anamata. Mixed borders ela pettukochu, and we have the 4 values, top, left, right, bottom ani cheppes cheptam. A particular top ki oka value place chesukochu, bottom ki oka values place chesukochu, alaga particular values anevi kuda manam borders ki place chesukochu. A borders ni batti ikkada em chesam, direct ga ichesam dotted, dashed, solid, double. ఒక్కొక్క సింగిల్ స్పేస్ ఇస్తూ డాటెడ్ సింగిల్ స్పేస్, డాషెడ్ సింగిల్ స్పేస్, సాలిడ్ సింగిల్ స్పేస్, డబల్ సింగిల్ స్పేస్. ఇక్కడ ఏం చేస్తుంది, టాప్ ఏమో డాటెడ్ లైన్ తీసుకుంది, అండ్ డాషెడ్ లైన్ ఎక్కడ తీసుకుంది, రైట్ కార్నర్లో డాషెడ్ లైన్ తీసుకుంది. సాలిడ్ ఎక్కడ తీసుకుంది, అండ్ లెఫ్ట్లో సాలిడ్ తీసుకుంది. డబల్ ఎక్కడ తీసుకుంది, బాటంలో డబల్ తీసుకుంది. అలాగా మనం వాల్యూస్ అనేది ప్లేస్ చేసుకోవచ్చు, టాప్, రైట్, లెఫ్ట్, బాటమ్.
In this way, mixed values also you can place the mixed values also. Manaku oka vela UL pettam list pettam. A list ki borders place cheskovalanna place cheskovachu. Paragraph ki kavalanna place cheskovachu. And headings kavalanna place cheskovachu. And you can specify the thick border. Border width anedi place cheskovachu. Width elaga place cheskuntam border width anedi border properties kuda again aa border properties lo kuda border style anedi border width anedi border color anedi ఇవన్నీ ఉన్నాయి డైరెక్ట్ బోర్డర్ అనేది కూడా డిస్ప్లే చేసుకోవచ్చు ఆ పర్టిక్యులర్ డైరెక్ట్ బోర్డర్ లో ఏంటంటే విడ్త్ కలర్ స్టైల్ అనేవి మూడు కలిపి కూడా ఇచ్చేస్తాం అన్నమాట వెన్ వి గో విత్ ద బోర్డర్ విడ్త్ ప్రాపర్టీ ఇట్ స్పెసిఫైస్ ద విడ్త్ ఆఫ్ ఎ ఫోర్ బోర్డర్స్ యొక్క విడ్త్ ని స్పెసిఫై చేస్తుంది ఆ విడ్త్ ని మనం ఎలాగ స్పెసిఫిక్ సైజ్ లో చెప్పొచ్చు పిక్సెల్స్ లో గాని పాయింట్స్ లో గాని సెంటీమీటర్స్ లో గాని చెప్పొచ్చు అన్నమాట ఆర్ యూజింగ్ వన్ ఆఫ్ దిస్ three predefined values anamata enti avi are three predefined values thin border medium border thick border ee three border values tho kuda manam place cheskovach anamata and ee border ee values anevi ela ante numerical values a lekapothe thick thin lekapothe medium a ilaga manam based on our constraints you can place the border border width యొక్క ప్రాపర్టీ అనేది ప్లేస్ చేయొచ్చు అన్నమాట అండ్ ఈ విడ్త్ ప్రాపర్టీకి కూడా మనము ఫోర్ వాల్యూస్ అనేది ప్లేస్ చేయొచ్చు ఏమేం ఫోర్ వాల్యూస్ టాప్ బోర్డర్ రైట్ బోర్డర్ బాటమ్ బోర్డర్ అండ్ లెఫ్ట్ బోర్డర్ ఈ ఫోర్ వాల్యూస్ అనేది సెపరేట్ సెపరేట్ గా కూడా స్పెసిఫై చేసి ఇవ్వచ్చు లేదు డైరెక్ట్ గా అన్నిటికి కలిపి ఇచ్చేసేవచ్చు ఒక్కొక్క దానికి వాల్యూ అనేది కూడా ఇవ్వచ్చు తిన్న మీడియం ఇలాగ కూడా ఇవ్వచ్చు ఇక్కడ ఒక 3 ఎగ్జాంపుల్స్ ప్లేస్ చేశాను చూడండి ఫస్ట్ ఎగ్జాంపుల్ ఏం చేస్తున్నాను బోర్డర్ స్టైల్ అనేది ఈ 3 ఎగ్జాంపుల్స్ లో బోర్డర్ స్టైల్ అనేది సాలిడ్ గానే ప్లేస్ చేశా బట్ విడ్త్ అనేది డిఫరెన్స్ చేశాను చూడండి border width 5 pixel isthe numerical value anedi pass chestunnam lekapothe 5 points chesthe 5 cm chesthe numerical values anedi ikkada place chestunnam anamata second dantlo enti thinna thicka medium medium line anedi place chestunnam next third value lo em chestunnanu separate separate borders ki values isthunnanu and border width anedi ela undali antunnanu 2 pixel for top right lo 10 pixel లెఫ్ట్ లో 4 పిక్సెల్ బాటమ్ లో 20 పిక్సెల్ ఇలాగా కూడా మనం స్పెసిఫై చేయొచ్చు వాల్యూస్ అనేవి నెక్స్ట్ వి ఆర్ మూవింగ్ విత్ ద బోర్డర్ కలర్ ప్రాపర్టీ ఈ బోర్డర్ కలర్ ప్రాపర్టీ అనేది ఎందుకు యూస్ చేస్తున్నామా టు సెట్ ద కలర్ ఆఫ్ ఎ బోర్డర్ బోర్డర్ యొక్క కలర్ ని సెట్ చేసుకోవడానికి యూస్ చేస్తున్నాం అండ్ ఈ కలర్స్ అనేది ఆల్రెడీ సిఎస్ఎస్ లో కలర్స్ చూసాం హెచ్టిఎంఎల్ లో కలర్స్ చూసాం ఆ కలర్స్ అనేది మనం ఎలా ఇవ్వచ్చు వాల్యూస్ అనేది ఎలా స్పెసిఫై చేయొచ్చు డైరెక్ట్ గా వాల్యూ నేమ్స్ ఇవ్వచ్చు లేకపోతే హెక్సాడెసిమల్ వాల్యూస్ ఇవ్వచ్చు ఆర్జీబీ వాల్యూస్ ఇవ్వచ్చు లేకపోతే హెచ్ఎస్ఎల్ఏ వాల్యూస్ ఇవ్వచ్చు హెచ్ఎస్ఎల్ వాల్యూస్ ఇవ్వచ్చు ఆర్జీబీఏ వాల్యూస్ ఇవ్వచ్చు ఇలాగే ఎనీ టైప్ ఏ టైప్ మనకి కావాలి అంటే ఆ టైప్ ని స్పెసిఫై చేసుకొని వాల్యూస్ అనేది ఇవ్వచ్చు అన్నమాట వెదర్ వాల్యూ అనేది ట్రాన్స్పరెంట్ గా కూడా ఉండొచ్చు ట్రాన్స్పరెంట్ ఎప్పుడు ఆల్ఫా వాల్యూస్ ఇచ్చినప్పుడు ట్రాన్స్పరెంట్ గా ఉండాలా నాట్ ట్రాన్స్పరెంట్ గా ఉండాలా అనేది డిస్ప్లే అవుతుంది అన్నమాట ఈ బోర్డర్ కలర్ ప్రాపర్టీ టీని కూడా డైరెక్ట్ గా ఒక కలర్ ఇచ్చి స్పెసిఫై చేయొచ్చు ఫోర్ బోర్డర్స్ కి లేదు అలా కాదు ఒక్కొక్క బోర్డర్ కి ఒక్కొక్క కలర్ ఇవ్వాలి అన్న ఇవ్వచ్చు ఎలాగా టాప్ బోర్డర్ కి ఒక కలర్ రైట్ బోర్డర్ కి ఒక కలర్ బాటమ్ బోర్డర్ కి ఒక కలర్ లెఫ్ట్ బోర్డర్ కి ఒక కలర్ అలాగా కలర్ సెట్ చేసుకోవచ్చు కలర్స్ కన్ సెట్ చేయకపోతే వెబ్‌సైట్ బి బై డిఫాల్ట్ ఎలాంటి కలర్స్ అయితే ఫాలో అవుతుందో ఆ కలర్స్ అనేది బోర్డర్స్ అనేవి ఫాలో అయిపోతాయి దీస్ ఆర్ ద ఎగ్జాంపుల్ ఎలాగా ఫస్ట్ ఎగ్జాంపుల్ ఏమ ఇచ్చాను ఒక కలర్ ఏ ఇచ్చాను నెక్స్ట్ ఎగ్జాంపుల్ లో కూడా ఇంకో కలర్ అనేది ఇచ్చాను చూడండి బోర్డర్ కలర్ రెడ్ బోర్డర్ కలర్ గ్రీన్ లేదు బోర్డర్ కలర్ రైట్ లెఫ్ట్ టాప్ బాటమ్ కి సెపరేట్ సెపరేట్ కలర్స్ అనేది రెడ్ గ్రీన్ బ్లూ yellow అలా సెపరేట్ సెపరేట్ కలర్స్ అనేవి కూడా మనం ప్లేస్ చేసుకోవచ్చు అన్నమాట నెక్స్ట్ వి ఆర్ గోయింగ్ విత్ ద బోర్డర్ ఇండివిడ్యువల్ సైడ్స్ అంటే ఇప్పుడు దాకా మనం చెప్తూ ఉన్నాం కదా ఇండివిడ్యువల్ సైడ్స్ కి సెపరేట్ సెపరేట్ గా ఇచ్చేటప్పుడు సెపరేట్ గా స్పెసిఫై చేయాలి అన్నప్పుడు వి కెన్ స్పెసిఫై బోర్డర్ టాప్ స్టైల్ డాటెడ్ బోర్డర్ రైట్ స్టైల్ సాలిడ్ బోర్డర్ బాటమ్ స్టైల్ డాటెడ్ బోర్డర్ లెఫ్ట్ స్టైల్ సాలిడ్ అలాగే సెపరేట్ సెపరేట్ గా మనం స్పెసిఫై చేయొచ్చు అంటున్నాం ఎన్ని వేస్ లో స్పెసిఫై చేయొచ్చు ఒక్కొక్క అన్ని బోర్డర్స్ కి కలిపి ఒకే వాల్యూ ఇవ్వచ్చు
డిఫరెంట్ బోర్డర్స్ కి డిఫరెంట్ డిఫరెంట్ వాల్యూస్ ఇవ్వచ్చు లేదు బోర్డర్ యొక్క స్టైల్ విడ్త్ కలర్ అండ్ బోర్డర్ ఎలా డిస్ప్లే అవ్వాలి అన్నిటికీ కలిపి ఒకే బోర్డర్ ప్రాపర్టీ వాల్యూ కూడా ఇవ్వచ్చు వి హావ్ ద ప్రాపర్టీస్ లైక్ బోర్డర్ విడ్త్ బోర్డర్ కలర్ బోర్డర్ స్టైల్ బోర్డర్ అండ్ వాటిలో కూడా అగైన్ టాప్ బోర్డర్ ఎలా రావాలి రైట్ బోర్డర్ ఎలా రావాలి లెఫ్ట్ బోర్డర్ ఎలా రావాలి బాటమ్ బోర్డర్ ఎలా రావాలి అనేది సపరేట్ సపరేట్గా కూడా స్పెసిఫై చేయొచ్చు అన్నమాట అకార్డింగ్ టు అవర్ నీడ్స్ అండ్ దిస్ ఈస్ ద షార్ట్ హ్యాండ్ ప్రాపర్టీ షార్ట్ హ్యాండ్ ప్రాపర్టీలో ఏం చేస్తున్నాం మనము బోర్డర్ విడ్త్ స్టైల్ కలర్ వీటి మూడింటిని ఒకే దానికి ఇస్తున్నాం దేనికి ఇస్తున్నాం బోర్డర్కి ఇస్తున్నాం అంటే యూ నీడ్ నాట్ టు స్పెసిఫై ద బోర్డర్ స్టైల్ కావాలా బోర్డర్ విడ్త్ కావాలా బోర్డర్ కలర్ కావాలా అనేది స్పెసిఫై చేయట్లేదు ఫస్ట్ ఇక్కడ ఏం తీసుకుంటుంది ఫస్ట్ విడ్త్ తీసుకుంటుంది నెక్స్ట్ స్టైల్ తీసుకుంటుంది నెక్స్ట్ కలర్ తీసుకుంటుంది కంపల్సరీ స్టైల్ అనేది రిక్వైర్డ్ మా బోర్డర్ అనేది ప్లేస్ చేసినప్పుడు రిక్వైర్డ్ ఫీల్డ్ ఏంటి అంటే బోర్డర్ స్టైల్ అనేది రిక్వైర్డ్ అవుతుంది ఇలా రాసినప్పుడు మనము బోర్డర్ యొక్క విడ్త్ 5 pixel బోర్డర్ యొక్క స్టైల్ సాలిడ్ బోర్డర్ యొక్క కలర్ రెడ్ ఇలాగ 3 lines ఆఫ్ కోడ్ ని ఒక్క లైన్ ఆఫ్ కోడ్ లో మనం రీప్లేస్ చేసేయొచ్చు అన్నమాట అండ్ ఈ షార్ట్ హ్యాండ్ కోడ్ వల్ల మనకి ఏమవుతుందంటే ఇండివిజువల్ బోర్డర్స్ అనేవి అంటే ప్రతి ఒక్క 4 individual బోర్డర్స్ అనేవి ఒకే ప్రాపర్టీతో వర్క్ అవుతాయి అండ్ దీస్ షార్ట్ హ్యాండ్ ప్రాపర్టీ యూజ్ చేయడం వల్ల మనకి స్పేస్ కాంప్లెక్సిటీ అండ్ టైం కాంప్లెక్సిటీ అనేది తగ్గుతుంది అని చెప్పొచ్చు అన్నమాట నెక్స్ట్ రౌండెడ్ బోర్డర్స్ బోర్డర్ యొక్క రేడియస్ అనేది మనకు వచ్చింది అనుకోండి రేడియస్ అంటే రౌండెడ్ బోర్డర్స్ వచ్చాయి అనుకో అలా రావాలి అన్నప్పుడు ఆ రేడియస్ ని కూడా మనం ఎన్ని పిక్సెల్స్ లో కావాలి అనేది రేడియస్ ని కూడా మనం ఇవ్వచ్చు అన్నమాట ఇన్ దిస్ వే యూ కెన్ యూజ్ ద బోర్డర్ ప్రాపర్టీ ఏమేమి ఉన్నాయి బోర్డర్ యొక్క ప్రాపర్టీస్ అనేవి బోర్డర్ అని ఇచ్చి షార్ట్ హ్యాండ్ గా బోర్డర్ అని ఇచ్చి అన్ని ప్రాపర్టీస్ ని ఒకే దాంట్లో అన్న ఇవ్వచ్చు ఆర్ ఎల్స్ బోర్డర్ యొక్క విడ్త్ కలర్ అండ్ స్టైల్ సపరేట్ సపరేట్ గా ఇవ్వచ్చు నెక్స్ట్ ఆ సపరేట్ స్టైల్స్ ఇచ్చేటప్పుడే ఇండివిజువల్ స్టైల్ కూడా మనం సపరేట్ సపరేట్ కలర్స్ కూడా ఇవ్వచ్చు సపరేట్ సపరేట్ స్టైల్స్ ఇవ్వచ్చు సపరేట్ సపరేట్ విడ్త్ ఇవ్వచ్చు అండ్ ఆ విడ్త్ ని కూడా ఎలాగా ఆ విడ్త్ ని పిక్సెల్స్ లో న్యూమరికల్ వాల్యూస్ ఇవ్వడమా లేకపోతే థిక్ తిన్న మీడియమా ఇలా ఇచ్చి బోర్డర్ యొక్క విడ్త్ ని స్పెసిఫై చేయొచ్చు వెదర్ ఇట్ మే బి డాటెడ్ బోర్డరా లేకపోతే డాషెడ్ బోర్డరా సాలిడ్ బోర్డరా డబుల్ బోర్డరా గ్రీవా రిడ్జ్ ఇన్సెట్ అవుట్లెట్ అండ్ యూ కెన్ స్పెసిఫై ద బోర్డర్స్ ఆర్ యూ నీడ్ నాట్ టు స్పెసిఫై ద బోర్డర్స్ హిడెన్ చేసుకోవచ్చు ఆ బోర్డర్స్ ని అండ్ ఆ బోర్డర్స్ అసలు లేకుండా డిస్ప్లే చేయొచ్చు ఒకవేళ బోర్డర్ ప్రాపర్టీ మనం ప్లేస్ చేసేసాం దాన్ని డిస్ప్లే చేయకూడదు పర్టికులర్ పాయింట్ ఆఫ్ టైం మనం బోర్డర్స్ అనేది నన్ పెట్టేసుకోవచ్చు స్టైల్స్ అనేది ఇంప్లై చేసుకొని ఇన్లైన్ స్టైల్లో అయినా ప్లేస్ చేసేసుకోవచ్చు పర్టికులర్ ప్రాపర్టీకి మాత్రమే బోర్డర్స్ అనేది హైడ్ అవ్వాలి త్రూ అవుట్ ద పేజ్ ఎలా ఉన్నా పర్లేదు పర్టికులర్ ప్రాపర్టీకి మాత్రమే కాదు అనుకున్నప్పుడు ఇన్లైన్ స్టైల్ రాసేసి స్టైల్ ఈజ్ ఈక్వల్ టు ఇన్వైటెడ్ కోర్స్ ఆఫ్ బోర్డర్ స్టైల్ కోలన్ అండ్ బోర్డర్ స్టైల్ ఏముంది అంటే నన్ అని ప్లేస్ చేసేసుకోవచ్చు వాట్ ఎవర్ ద స్టైల్ యూ హ్యావ్ ఇంప్లిమెంటెడ్ ఇన్ ద ఎక్స్టర్నల్ సోర్స్ ఫైల్ ఆ స్టైల్ అనేది ఆ పర్టికులర్ పేజ్ లో మనకి ఇంప్లిమెంట్ అవ్వదు పర్టికులర్ పేరాగ్రాఫ్ అవ్వచ్చు పర్టికులర్ టేబుల్ అవ్వచ్చు పర్టికులర్ హెడ్డింగ్ అవ్వచ్చు ఆ పర్టికులర్ ఏరియా వాటి వరకే దేనికైతే మనం బోర్డర్స్ వద్దు అనుకున్నామో దానికి మాత్రమే బోర్డర్స్ కూడా తీసేయవచ్చు అన్నమాట ఇన్ దిస్ వే యూ కెన్ గో విత్ ద బోర్డర్ ప్రాపర్టీ ఇలాగ బోర్డర్ ప్రాపర్టీ అనేది వర్క్ అవుతుంది థ్యాంక్ యూ గైస్ ఫర్ సపోర్టింగ్ మీ Please watch till the end, then only you can acquire the knowledge about the whatever the properties in the border. Once again, thank you. Please subscribe to my channel. If you like, please hit a like button, share it to your friends, guys.